ফুলমতি। কিতা? জি, আমারে কিতা ডাকছইন নি? তোমারে ডাকছি না, তে আর কারে ডাকতাম? ফুলমতি কিতা ঘরো আর কেউ আছইন নি? আর জিওত ফোন দিছলায় নি তোমার বাপর বাড়ি? তারা হকল বালা উলা আছইন নি? কারণ খবর লইলায় না কেনে ফোনে? জি, ফোন দিছলাম, তারা বালা আছইন। আর ইবাদি খবর আছে নি? আইজকে ক রমজান, 20 রমজান আইছে। 20 রমজানর পরে ও বাবায়ও দিলাইছইন লগালগ কুটা। 20 রমজানর পরে যেন গাঁও গেরামো আটতা পারতাম না, এখনো মাত মাতিরা, দোকানো গিয়া বওয়া যায় না। আচ্ছা, আমি ফোন দিয়া কইমু নে আমার আব্বারে ইফতারি লইয়া আইতা। ফোন দিমু না, ফোন দিলাইও। ওই 20 রমজানর ভিতরে দিতা, নইলে বাড়ি যাইবা ফিরাইয়া লইয়া, নইলে ও বাল্লাত দিমু ফিরাইয়া। মনো থাকে যেন ওখান। আচ্ছা, আমি আম্মার লগে মাতরাম। তে কইও, সোনা গয়না তো লাগাইতে বালা কম লাগাও না, কানো একটা, গলাত, আতো, সবতাত। ইতা ভাঙ্গা ঘরো ইতা খাটিতো নায়। ওতা খুয়াও। চুর আনিলিবা তুমি দেখিয়ার হাজম আমার ঘরো। ও বাজান, কইছি বা, বুঝছো নি? ইফতারি খাইবা তুমি। তৈয়ার গিয়া আমি। কয়েক কমাই গুলা উঠা, বুঝছস নি? তোর কথা মনে রাখিস না। যাও, ইফতারের ব্যবস্থা করে দিও। জি, যাও, যাও, যাও। যাও। আয়, আয়, গিয়া, আসি দেখি। দিন তো আর যাইরা না। হায় রে ইফতারি, জামাইয়ে আর হউরে যে জাত মাত মাতিরা। মামা, কিতা বা? আবাই ফোন দিছে। ও ভাই, তা আছে মোবাইল চার্জ দেখায়। হ্যালো, আসসালামু আলাইকুম, আম্মা নি গো? ওয়ালাইকুম সালাম গো মাই। আর কিতা করতাম বেটি, লাহড়ি চাই গাছা ফাড়ি আছে। তোমার হুনরে কিতা কররা, বেটায় কিতা কররা, আছইন নি বালা উলা, আছইন? ওই, আব্বা বালা আছইন, তাইনও বালা আছইন। কিতা কররা, বালা আছো নি? ওই, আছি বালা। আব্বা কানো? ইফতারি লইয়া আইবা কুনদিন? ও বেটি, তোর বাপ তো ভাই বার অইয়া গেছইন গি। তে আউক্কা, আইলে আমি এমনে মাতিয়ার। মার তো রে মাই দুনিয়ার জ্বালা, চিন্তা ভাবনা আছে, কিলা কিতা দিতাম না দিতাম, বুঝছো নি? আউক্কা, আইয়া বইয়া মাতিয়া দেখি, ব্যবস্থা একজরা করা লাগবো, নাইলে তো শরমর কুটুম বুঝো না নি, দেওয়া লাগে।